އަދި އަޅުމެންގެ ހާއްސަ މެހެމާނެއް ގޮތުގަ ވަރަށް މަޝްހޫރު ލިޔުންތެރިއެއް، ގިނަ ލިޔުންތައް ލިޔުއްވާ ޝާއިޢު ކުރައްވާފަ ބޭފުޅެއް މުޙައްމަދު އިސްމާޢީލް ފުޅު. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު ހަމަ އަލްޙަމްދުލިއްލާހް. ހަމަ ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުމެންގެ ހަމަ ޝުކުރު އިނގޭތޯ، އަނެއް އަޅުމެންނަށް މި ޕްރޮގްރާމުގަ ބައްދަލު ކޮށްދެއްވީތީވެ. ދެން މި ދިވެހި ބަހުގެ މި ދުވަސް އަޅުމެން ގައުމީ ދިވެހި ބަހުގެ ދުވަސް އިއްޔެ ފާހަގަކުރެވިގެން މިދިޔައީ. އެހެންނޫންތޯ؟ ދެން ދިވެހި ބަހަށް ބަލާލާއިރުގަ ލިޔުންތެރިކަމުގެ ދައުރު ވަރަށް ބޮޑުކަމަށް އަޅުމެންނަށް ވެސް ގަބޫލު މި ކުރެވެނީ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި ހުލާސާ ކޮށްލަދެވިފާނަންތޯ، ދިވެހި ބަހުގަ މި ލިޔުންތެރިކަމުގެ ދައުރުގެ މުހިއްމު ކަމަކީ ކޮބާކަން؟ ވަރަށް އެންމެ ފުރަތަމަ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑު އެބަޖެހޭ ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. މި ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. މި އަޅުގަނޑުމެންގެ މާދަރީ ބަހުގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެންގެ މާދަރީ ބަސް ކުރިއަރުވަން އަދި އެ ބަސް އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔަ ނުދިނުމަށްޓަކާ އަދި އެކަމާ ބެހޭގޮތުން އަޅުގަނޑު މި ވާހަކަ ދައްކަމުން މި ދަނީ ދެންތޯ. މިހާރު ލިޔުންތެރިކަމަކީ އަޅުގަނޑު ދަންނަވާނީ އެއީ އެންމެ ޒަމާންވީ އަޅުގަނޑުމެންގެ އެއް ތަރިކައެއް. އެއީ އަޅުގަނޑުމެންނަކަށް އިހަކަށް އަޅުގަނޑުމެން އަތަކު ނުހުރޭ، މިހާރު މި އަޅުގަނޑުމެން އަތުން ރެކޯޑު ކޮށްލެވޭ ކަހަލަ. ނޫނިޔާ އަޅުގަނޑު ސީޑީއަކަށް އަޅާލަން، ޕެން ޑްރައިވަކަށް އަޅާލަން، ނުވަތަ އަޅުގަނޑުމެން އެނޫންވެސް އެއްޗަކަށް އަޅާލަން ގެންގުޅެ ފަސޭހައިން ހަމަ ގެންގުޅޭނެ އެއްވެސް ކަހަލަ ވަސީލަތެއް ކުރިޔަކުން ނެތް. އަނެއްކާ ދިވެހި ބަހަކީ ޒަމާންވީ ބަސްތަކުގެ ތެރެއިން ބަހެއްކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ. ހަގީގަތަކީ ދިވެހި ރާއްޖެއަކީ މިހާރު އައިނަކަށް ވަރަށް އެންމެ ދުވަސްވީ އެ ގައުމުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ދިވެހި ރާއްޖެވެސް މިހާރު ގުނަން އެބަޖެހޭ. އެހެންވީމަ އެ ގުނާކަމަށް ވަންޏާ އަޅުގަނޑުމެން މުވާސަލާތު ކުރެވޭނީ ނުވަތަ އެކަކު އަނެކަކަށް އޭނާގެ ހިތުގަ އުފެދޭ ޝުޢޫރުތަކާ، ބޭނުންވާ ކަންތައްތަކާ، އެދޭ ގޮތްތަކާ މި ހުރިހާ ވާހަކައެއް ދާނީ ބަހުގެ ޒަރީޢާއިން. އެހެންވީމަ ދިވެހި ބަހަކީ އެއްގޮތަކަށް ވެސް މިއަދު އަލަށް އާ ބަހެއް ނުވަތަ ކުޑަކުޑަ ބަހެއް ނުވަތަ މިއަދު އަލަށް އުފެދިގެން އާ ބަހެއް ގޮތަކަށް އަޅުގަނޑުމެން ބަލާގެންނެއް ނުވާނެ. އަޅުގަނޑުމެން ބަލާ ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ ދިވެހި ބަހަކީ ހަމަ މުއްސަނދި ދުވަސްވީ ގަދީމީ ބަސްތަކުގެ ތެރެއިން ބަހެއްކަމަށް. އެބަ ދެން ލިޔުންތެރިކަން. ލިޔުންތެރިކަމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ އަޅުގަނޑުމެންގެ ބަސް ދެމެހެއްޓުވަން އޮތް އެންމެ ވަރުގަދަ ވަސީލަތް. އެއީ އަޅުގަނޑުމެން އިއްޔެ ކުރި ކަންތައްތައް މިދަންނަވާހެން އަޅުގަނޑުމެންނާ ހިސާބަށް ގެނެސްދީފަ މިވަނީ ލިޔުމުގެ ޒަރީޢާއިން. އަޅުގަނޑުމެންނަށް ފެންނަނީ ލިޔުމުގެ ޒަރީޢާ. ދެން ވެދާނެ މިހާރު މިސާލަކަށް ދިވެހި ބަހަކީ މިއަދު އަޅުގަނޑުމެން މިލިޔާ ގަބުޅި ތާނަ ނުވަތަ ތާނަ އަކުރަށް ނުވެ، އޭގެ އެހެން ބަހަކުން ލިޔެފަ ހުރެދާނެ. އޭތި އަޅުގަނޑުމެން ކުރިން ވާތުން ކަނާތަށް ވެސް ލިޔުނީމު. މިއަދު އަޅުގަނޑު މިހާރު މިލިޔަނީ ކަނާތުން ވާތަށް. އަދި އަޅުގަނޑުމެން ދިވެސް އަކުރާ، އެވޭލާ އަކުރާ، އެއީވެސް އަޅުގަނޑުމެން ބޭނުންކުރި އަކުރު. އެހެންވީމަ އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ ބަހުގެ ގަދީމީކަން. އަޅުގަނޑުމެން ބަހަށް ލިބިފަ އޮތް މުއްސަނދިކަން. އަޅުގަނޑު އިއްޔެވެސް އަޅުގަނޑުމެންގެ ބަހުގަ ބޭނުން ހިފަމުން އައި ބަހުން އެމަ އެ ބަދަލުވެގެން އައި ގޮތް. އެ ބަދަލުވީ ކީއްވެގެންކަން. އެއީ އަޅުގަނޑުމެން އަދި މިހާރު އިތުރު ހޯދުންތަކެއް ހޯދަން ޖެހިފައިވާ ކަމަކަށް ވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވަން މިހާރު ބޭނުންވަނީ ދިވެހި ބަހަކީ ބޭނުން ކޮންމެ ބަހެއް ބުނެލެވޭ، ބޭނުން ކޮންމެ އެއްޗެއް ގޮތަކަށް ލިޔެލެވޭ، ކިޔާލެވޭ ބަހަކަށް ވާއިރު، އެހެންވީމަ އެހެން ބަސްބަހުގަ ނެތް ކިތަންމެ ކިތަންމެ މޮޅު ކަންތައްތަކެއް ދިވެހި ބަހުގަ އެބަހުއްޓޭ. އެހެންވީމަ ލިޔުންތެރިކަމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ދެން ޒަމާން މިވަނީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. އަޅުމެންގެ ތެރޭގަ ހަމަ ޓެކްނޮލޮޖީއަށް މި އަންނަ ބަދަލުތަކާ އެކީގަ އޭއައި ތައާރަފްވެގެން މިހާރު ގޮއްސަ މިވަނީ. ވަރަށް ގިނަ ބޭފުޅުން މި ލިޔުންތައް ލިޔުއްވާ، ހާއްސަކޮށް ހަމަ ދިވެހި ލިޔުންތައް ލިޔުއްވަން ވެސް މިހާރު އޭއައި ބޭނުން އެބަ ކުރައްވާ. މީ ކިހާ ނުރައްކާތެރިކަމެއްތޯ؟ ހަގީގަތުގަ ބައެއްފަހަރު މި ބައެއް ލިޔުންތައް އަޅުމެން ނިމިގެން މިހެން ކިޔާލާއިރަށް ވަރަށް ބައިވަރު މައްސަލަތައް އޭގަ އެބަހުރި. އަޅުގަނޑު ދަންނަވާނީ އަދި އޭއައި ތަންކޮޅެއް ޔަންގްކޮށް އުޅެނީ. އަދި ޅައީ އަދި. ތަންކޮޅެއް އަދި ޅައްޔޭ އިނގޭތޯ. އަދި ރަނގަޅުވާނެ އިނގޭތޯ. އެއީ މިހާރު އެ އޭއައި ރަނގަޅު ވާނީ އެއަށް ކިޔާދިން އެއްޗެއް ދެއްތޯ މި އަންނަނީ. އެއީ އަމިއްލަ އުފައްދަނީ. އެއަށް ލިބިފަ ހުންނަ މައުލޫމާތުތަކެއް މުއްސަނދިކޮށް އެއާ ގުޅުވައިގެން ކުރަންޖެހޭ ކަންތައްތަކެއް ކުރޭ. އެހެންވީމަ އަދި އަޅުގަނޑު ހީވަނީ އޭއައި އާތާ އަދި އަހަރެއްވެސް ނުވާނެ އަދި. އެހެންވީމަ އަދި ރަނގަޅުވާނެ އިނގޭތޯ. އެބަހުރި އަޅުގަނޑުވެސް އޭއައި ބައެއްފަހަރަށް ބޭނުންކުރަން ބައެއް ބަސްބަސް ނޭނގުނީމަ. އެކަމަކު އަޅުގަނޑަށް ވާގޮތަކީ އަޅުގަނޑު އޭއައި ބޭނުންކުރީމަ ވާގޮތަކީ އަޅުގަނޑު ޖެހެނީ އެ ބަސް އަލުން، އެ އެއްޗެއް އަލުން އަލުން ލިޔަން. ތޮތާ ޖެހޭ އެ ޖުމްލަ ކޮންމެ އަޅުގަނޑު އެއްގޮތަކަށް ވެސް އެއްފަހަރަކަށް ނުލިޔަން. އެހެން އޭއައި ބޭނުންކުރަންޏާ އަޅުގަނޑު ލިޔާނީ ފަހަރަކު ޖުމްލައެއް ނުވަތަ ފަހަރަކު ބައެއް ލިޔެލާފަ އެބައި އަޅުގަނޑު އަނެއްކާވެސް އަޅުގަނޑަށް ހިތްހަމަޖެހޭ ގޮތަށް އޭގެ މާނަ އެ އަޅުގަނޑު ބޭނުންވަނީ އެހެން މީހަކަށް އެ ބުނެދޭން. އަޅުގަނޑަކަށް ނޫން. އަޅުގަނޑަށް އެނގޭތީ އަޅުގަނޑު މި އުޅެނީ. ނުވަތަ އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް އެކަން އެނގޭތީ މިކަމާ މި އުޅެނީ. އެހެންވީމަ އަޅުގަނޑު މި އުޅެނީ މާދަމަޔަށް ނުވަތަ އެހެން މީހަކަށް އެ ބަސް އެނގޭނެ ގޮތަކަށް. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑު ޖެހޭނެ އެޔަށް އޭގަ ކުޑަކޮށް އޮމާވާނެ ގޮތެއް ހަމަޖައްސަން. ނޫނީ ޑަބަލް ސުން ނަމަވެސް ކަރުދާސްކޮޅެއް އުނގުޅާލައިގެން ހަމަޖައްސަން. އެހެންވީމަ އޭއައި އަދި ޅައީ އިނގޭތޯ. އެ ރަނގަޅުވާނެ. އެކަމް އޭއައިއަށް މައުލޫމާތު ލިބި އެ ބަސް މުއްސަނދިވާނެ ގޮތަށް ކަންތައްތައް އިންތިޒާމްވެގެން ދާތީ. އެކަން ކުރަމުންދާ ބަޔަކު އަޅުގަނޑަށް ހީވަނީ މީހުން މަސައްކަތް ކުރޭހެން. އަޅުގަނޑަށް ވެސް މި ދަންނަވާ އަޅުގަނޑު ވެސް ބޭނުން ކުރަން މަދުން ނަމަވެސް. އެއީ އަޅުގަނޑު ބޭނުންކުރާ އަސްލުގަ އެޔަށް އަންނަ ބަދަލުތައް ބަލަން. މި ދަންނަވާ އަޅުގަނޑަށް ކުރިމަތިވާ އެންމެ ބޮޑު މައްސަލަޔަކީ ބަސް އިސްފަސްވެފަ ހުރެދާނެ. މެދުތެރެއަށް ބައެއް ވަދެފަ ދެކޮޅު ނުގުޅިދާނެ. އެހެން ވެއްޖެ އަޅުގަނޑަށް އެނގޭނެ މިހާރު މިއޮތީ މި ނުގުޅިކަން. އެ އަޅުގަނޑު ޖެހެނީ ގުޅުވާލަން. ގުޅުވާލީމަ ދެން އޮތީ. އެހެންވީމަ ލިޔުންތެރިކަމަކީ އެއީ ވަރަށް ބޮޑު ކަމެއް ހަމަ. ލިޔުންތެރިކަން ކުރިއަރުވަން އަޅުގަނޑުމެން އެބަޖެހޭ މަސައްކަތް ކުރަން. އެއީ މިހާރަކަށް އައިސް އަޅުގަނޑުމެންގެ ލިޔުންތައް ވަރަށް ފަގީރޭ ދެންނެވީމަ ތަންކޮޅެއް އަޅުގަނޑު އެހާ ހިތްހަމައެއް ނުޖެހޭ އިނގޭތޯ. ލިޔުންތެރިކަން އިހަށްވުރެ ރަނގަޅު ކުރަން ނުވަތަ މިހާރު އަޅުގަނޑު ބޭނުންކުރާ ގޮތް ރަނގަޅު ކުރަން އެބަޖެހޭ. މިސާލަކަށް އެކި މުހިއްމު ދާއިރާތަކުން ނެރޭ ލިޔުންތަކުގަވެސް އިސްފަސް ވެގެން އޭގެ މާނަ ބަދަލުވާ ގޮތަށް. އަނެއްކާ އެ އިބާރާތް ބަދަލުވުމުގެ ސަބަބުން އެ ބުނަން އުޅޭ އެއްޗެއް އެ ބުނީ ކީކޭކަން ނޭނގުމާ. އަދި އެ ކިޔާ މީހާ ކިޔާ ނިންމާލިއިރު އޭނަ އެއިން އެއްވެސް އެއްޗެއް ފަހުމް ނުވުމާ މިކަހަލަ މައްސަލަތައް އެބަ ދިމާވޭ. އެހެންވީމަ ލިޔުންތެރިކަމުގެ ވާހަކަ ދައްކާއިރު، އެ ލިޔުންތެރިކަން ރަނގަޅުކުރަން، އެ ލިޔުންތެރިކަމާ ބެހޭ ގޮތުން މީހުންގެ ހޭލުންތެރިކަން އިތުރުކުރަން، އަދި އެކަމުގަ އުޅޭނެ ނުވަތަ ދާނެ މަގުތަކެއް ހޯދަން މިއަދު އަޅުގަނޑަށް ދިވެހި ބަހުގަ އެބަ ޖެހޭ އިނގޭތޯ. އެއީ ކޮންމެހެން ކުރަން ޖެހިފަ އޮތް ކަމެއް. އަޅުގަނޑު އެހެން މި ދެންނެވީ، ތިބޭފުޅުން ބައްލަވާލައްވާ ތަންކޮޅެއް ކުރީގެ ފޮތްތަކަށް. ވަރަށް ފަސޭހަވާނެ، ވަރަށް މިހާރު އިނގިރޭސި ބަހެއް ބުނަންޏާ ވަރަށް އަންޑަސްޓޭންޑިން ވާނެ އިނގޭތޯ. ވަރަށް. އެކަމަކު، މިހާރު ލިޔާ ލިޔުންތައް އެއްފަހަރު ކިޔާލައިގެން އަދި އެބުނަނީ ކީކޭކަން ނޭނގޭ ވަރަށް ގިނަ ލިޔުންތައް އެބަ ފެނޭ އަޅުގަނޑަށް. އާދެ، ދެން އަޅުގަނޑު ހަމަ ވަރަށް ޝައުގުވެރިކަމާއެކު އަޑުއަހަން މި ދައްކަމުން ގެންދިޔަ ވާހަކަ. ހާއްސަ ގޮތެއްގަ ފުރަތަމަ ސުވާލަށް ދެއްވި ޖަވާބުގަ ހިއްސާކޮށްދިން ވާހަކަކޮޅު ތެރޭގަ ދިވެހި ބަހަކީ ވަރަށް ގަދީމީ ބަހެއް ގޮތުގަ ސިފަ ކުރައްވާފަ ތިވަނީ. ރަނގަޅު އިނގޭތޯ، 2000 އަހަރަށް ވުރެ ގިނަ އަހަރު ވެއްޖެ ރާއްޖޭގެ ދައުލަތެއް އޮންނަތާ. އެހެންނޫންތޯ؟ އެހެންކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް އޭރުގެ ވާހަކަތައް އެހާ ތަފްސީލުކޮށް ގެނެސްދީފަވަނީ އޭރުގެ ލިޔުންތެރިން އެ ލިޔެފަ ގެނެސްދީފަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ދެންމެ ތި ފާހަގަކުރި އަނެއްކާ ދެވަނަ ސުވާލު ޖަވާބު ދެމުން ތި ފާހަގަކުރެއްވީ މިހާރުގެ ލިޔުންތަކުގަ ރަނގަޅު ކުރަންޖެހޭ ގިނަ ކަންތައްތަކެއް އެބަހުއްޓޭ. ކިހާވަރަކަށް މި، ކިހާވަރެއްގެ އިސްކަމެއް ދޭން އެބަޖެހޭތޯ މި ދިރާސާކޮށްގެން މިކަންކަމަށް ހައްލެއް ހޯދަން ނޫނީ ކޮންކަހަލަ ދިރާސާތަކެއްތޯ ކުރެވޭނީ ލިޔުންތެރިކަން އިތުރަށް ރަނގަޅު ކުރުމަށްޓަކާ؟ ލިޔުންތެރިކަން އިތުރަށް ރަނގަޅު ކުރަން މިހާރު އަޅުގަނޑުމެންނަށް މިހާރު ނުފެނޭ. މިހާރު ތިބޭފުޅުން ހިތަށް ގެންނަވައްލަވާ އަމިއްލަފުޅަށް ގަލަމަކުން ލިޔެލާނެ މީހަކު މިހާރު މަދުވާނެ އިނގޭތޯ. ރީތިކޮށް ހަމަ ކޮމްޕިއުޓަރުން ނުވަތަ ލެޕްޓޮޕުން މި ޖަހާލަނީ އިނގޭތޯ. އެހެންވީމަ އެއީ ފުރަތަމަ ބަހުގެ ލިޔުންތެރިކަމާ ދުރަށް އެޅޭ ފުރަތަމަ އެއް ފިޔަވަޅު މި ދެންނެވީ. މިހާރު އަތުން ލިޔެލާނެ ރީތި ލިޔުމެއް ތިބޭފުޅުން ފެނިވަޑައެއް ނުގަންނަވާނެ. އަނެއްކާ އިޝްތިހާރެއްގަ އަދި ތަނެއްގެ ނަމެއް ނަންބޯޑެއް ލިޔެލާއިރު އަތުން ލިޔެލާގެން ރީތިކޮށް ލިޔެލާފަ ނުހުންނާނެ. ހަމަ ކޮމްޕިއުޓަރަކުން ލެޕްޓޮޕަކުން އެ ޕްރިންޓް ކޮށްލައިގެން ކަނޑާނަގާނެ. އެހެންވީމަ ލިޔުންތެރިކަން ރަނގަޅު ކުރާނަމަ އަތުލިޔުމަށްވެސް ހަމަ ބާރު ދޭންޖެހޭ. އިތުރު ހިތްވަރެއް ލާންޖެހޭ. އެހެންވީމަ މިހާރު ހަމައެކަނި ލެޕްޓޮޕްގެ ލިޔުންތަކަށް ބަރޯސާވާން ވެއްޖިއްޔާ މާދަމާ އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަން ހަމަ ވަރަށް ދަށްކޮށް އޮންނާނެ އިނގޭތޯ. އެހެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހިފަ އޮތް ކަމެއް. އެހެންވީމަ މިހާރު މިސާލަކަށް އިހަށް އޮންނާނެ ސްކޫލްތަކުގަ ވެސް ސޮފްހާ ލިޔުން. އަޅުގަނޑުމެން މި ސްކޫލްގަ އުޅުނުއިރު އަޅުގަނޑު ޖެހޭ ދުވާލަކަށް އެއް ސޮފްހާ ލިޔަން. އެއީ ހަމަ އަޅުގަނޑު ލިޔަން. އެހެންވީމަ މިއަދު ކާކުތޯ ލިޔަނީ؟ މިއަދު ލިޔެލާނެ މީހަކު ނެތް. އެހެންވީމަ އަތުލިޔުން ހަމަ މަޑުމަޑުން، މަޑުމަޑުން، މަޑުމަޑުން ގޮސް އެއޮށް ގެއްލެނީ. އެހެންވީމަ ކޮންބައެއްތޯ މިކަމާ ތެރޭ ވިސްނަނީ؟ މުޖުތަމަޢު މިކަމަށް ވިސްނާއިރު، ދެން ކަމާބެހޭ އެހެން ދާއިރާތަކުން ވެސް މިކަމަށް ވިސްނަންޖެހޭ. އަޅުގަނޑު މިހެން ތިބާ މިތަނުގަ ވާހަކަ ދައްކާލާ ދިޔާމަ، އެ ހިސާބުން ނިންމޭ ކަމަށް ވަންޏާ މި ވާހަކަ ދައްކާނެ ކަމެއް ނެތް ގޮސް. އެހެންވީމަ މިއަށްވުރެ ތަންކޮޅެއް ފުޅާ ދާއިރާއެއްގަ އަދި މިކަމާ ބެހޭ ދާއިރާގެ އިސް ވެރިންނާ، ކަމާ ބެހޭ ދާއިރާތަކުގެ ހިންގުންތެރިންނާ، މިކަމާ ޖާމިނުވާ މީހުންނާ، މި ހުރިހާ އެންމެން ވެސް މިކަމުގަ އުޅެންޖެހޭ. ހަމައެކަނި ބަސް މިހާރު ބަހުގެ ދުވަސް އައިމަ، މިއަދު މިއޮތީ ބަހުގެ ދުވަހެއް. ދެން ޓީވީ ޕްރޮގްރާމްތައް އޮންނާނެ، ރޭޑިއޯ ޕްރޮގްރާމްތައް އޮންނާނެ. އަޅުގަނޑު މި ރޭޑިއޯ ޕްރޮގްރާމް ގޮސް ގޮއްސަ. އެހެންވީމަ މިހެން ޕްރޮގްރާމް، އެ ޕްރޮގްރާމް ނިމުނީމަ އެ ދުވަސް ދިޔާމަ، އެ ދުވަސް ދިޔައީ. އެހެނެއް ވެގެނެއް ނުވާނެ. އެހެން ވަންޏާ އެކެއްޗަކަށް ދެއްތޯ ދުވަސް ދިޔަމަ ކަމަކު ނުދާނެ. ދުވަސް ދިޔާމަ ދެން އެ ނިމުނީ ދޯ. ދެން ދުވަސް ދިޔާމަ ދެން ނޯންނާނެ ދޯ. އެކަން އެ ނިމުނީ ނޫންތޯ؟ ހަގީގަތުގަ މިފަދަ ދުވަސްތައް ފާހަގަ މި ކުރަނީ ވެސް ހަމަ ތި ދެންނެވި ފަދައިން މި ކުރި މަގުގައިސް މިކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ. އެހެންނަމަވެސް މި ހަމަ ޕްރޮގްރާމް ނިމުނީމަ ނިންމާލީމަ ކަމަކު ނުދާނެ. ޕްރޮގްރާމް ނިންމާފަ އަދި އެ ޕްރޮގްރާމް ފަސްފަހަތުން އެބަ ދާންޖެހޭ އިނގޭތޯ. ފަސްފަހަތުން ގޮސްގެން އަޅުގަނޑުމެން މި ހަމަ ދިވެހި ބަހުން ކޮން ބަހެއް ކޯންޗެއްތޯ ނުކިޔަނީ. އަޅުގަނޑު ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ފޮތްތައް ލިޔެފިން، ގާތްގަނޑަކަށް 20އަކަށް ފޮތް އަޅުގަނޑު ލިޔެފިން. އަޅުގަނޑު ފޮތެއްގަ ދެން އިނގިރޭސި ބަހުން ލިޔަންޖެހޭ ތަންކޮޅެއް ނުލިޔެވޭނެކޭ ނޫން. އަޅުގަނޑު ބަލަނީ ހަމަ ދިވެހި ބަހުން. ހަމަ ބޮޑެތި ފޮތްތައް ލިޔެފަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ރީތި ދިވެހި ބަހުން ލިޔަނީ، ހަމަ ލިޔުންތެރިކަން ކުރިއަރުވަން އަޅުގަނޑު އަތުން ހަމަ ލިޔަނީ. އެކަމް ދެން ނިންމާލާ ރީތިކޮށް ޕްރިންޓް ކުރާ ހިސާބަށް ދިޔާމަ، ދެން ކޮމްޕިއުޓަރ ނުކުރާ ވާހަކައެއް ނޫން، ލެޕްޓޮޕް ކާރިގަ ނިށީންނަ ވާހަކައެއް ނޫން. އެކަމް އަޅުގަނޑުގެ ލިޔުންތައް ހަމަ ލިޔުންތައް ގެންގުޅެނީ ހަމަ އަތުން ލިޔެގެން. އަނެއްކާ އަޅުގަނޑު ބޭނުންވޭ ލިޔުންތައް ބަހައްޓަން. އިނގޭތޯ؟ މިހާރު ބައެއް މީހުން ބުނާނެ ދެން ކޮމްޕިއުޓަރގަ ބަހައްޓާލަން މީހުން އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ހަމަ އަޅުގަނޑުގެ ލިޔުންތައް ހުންނާނެ ހަމަ އަޅުގަނޑުގެ ހަމަ ލައިބްރަރީއެކޭ ނުބުނި ނަމަވެސް އަޅުގަނޑު ގެންގުޅެން ކުޑަކުޑަ ފޮތްތައް ގެންގުޅޭ. ހަމަ ލިޔެފަ، އަތުން ލިޔެފަ ހުންނާނެ. އަޅުމެން ހަމަ މި ވަރަށް މުހިއްމު ވާހަކަތަކެއް މި ހިއްސާކުރަނީ. ޝަހުގެ މި ހަމަ ރައްޓެއްސެއް މި ވާހަކަ ދައްކަމުން ބުނަނީ ދަރިފުޅު ބުންޏޭ ކީއްކުރަން ހެއްޔޭ ރީތިކޮށް ލިޔަން ވީއޭ. މާދަމާ ބޭނުންކުރާނީ ލެޕްޓޮޕެއް. ހަގީގަތުގަ މި އަޅުމެންގެ މިހާރު ވިސްނުން ހުރި ގޮތަކީ. އެހެންވީމަ އިސްމާއިލްފުޅުގެ މި ތަޖުރިބާގެ އަލީގަ މިހާރު ޒުވާން ލިޔުންތެރިންނަށް ފަހު ސުވާލު ގޮތުގަ މި ޒުވާން ލިޔުންތެރިންނަށް ދަންނަވާނީ ކީކޭތޯ؟ ކޮން އިރުޝާދުތަކެއްތޯ ދެއްވާނީ؟ ލިޔުންތެރިންނަށް ދަންނަވާނީ ލެޕްޓޮޕުގަ ލިޔެވިދާނެ. ލެޕްޓޮޕުގަ ލިޔެވިދާނެ އިރުކޮޅަކުން މާދަމާ އެޔަށް ވަދެދާނެ ކުޑަ ކުޑަ ބަގެއް. ވަގެއް ނަމަވެސް، ބަގެއް ނަމަވެސް އެއްޗެއް ވަދެ. އެ ދިޔައީ ހުރިހާ އެއްޗެއް. އެ ހިސާބުން އެ ނިމުނީ. އިނގޭތޯ؟ ނުވަތަ އެޔަށް ދިމާވާ ޓެކްނިކަލް އެހެން މައްސަލައެއް، މިސާލަކަށް ކަރަންޓުގެ މައްސަލައެއް ޖެހިގެން އޭތި މި ހަލާކު. ހިސާބުން އެދި. އެކަމަ ލިޔުމެއް އޮތިއްޔާ، ދެން އަޅުގަނޑަށް އެނގޭ ކޮންމެ އެއްޗެއް ވެސް ހަލާކުވުން އެއީ ދުނިޔޭގަ އޮންނާނެ ކަމެއް. އެކަމަ ލިޔުމަކުން އެއްޗެއް ބާއްވާފަ އޮތިއްޔާ، އެ އެތި ވަރަށް ފަހުން ބަލާލަން އޮންނަ. އަނެއްކާ އަޅުގަނޑަށް ވަރަށް އުނދަގޫ ވޭ މި ލެޕްޓޮޕުން އެއްޗެތިން ބަލާ، އެއްޗެއް ހޯދާގެން އެކަން އެ ލިބިގަންނަ. އެ ވަރަށް ގިނަ ވަގުތު. އެކަމަ ފޮތެއް ވީ ހަމަ ވަރަށް ހަމަ އުކާލާ އެނގޭ މިހެން ސޮފާގެ މިހެން ހިސާބެއްގަ މިހެން ތަނެއްގަ އޮންނާނެ. އެ ވަރަށް ފަސޭހަ އެކަން ލިބިގަންނަން ކިޔާލަން އަވަހަށް ފަސޭހަ ވަގުތުގަ. އަނެއްކާ މިހާރު ލެޕްޓޮޕުން ވިއްޔާ އިރުކޮޅަކުން އޭގެ ކަރަންޓު ނެތިގެން މައްސަލަ ޖެހޭނެ. އެހެންވީމަ ކަރަންޓު ހޯދަން ޖެހޭނެ. އެކަމަ ފޮތުގަ ވިއްޔާ ފޮތް އޮތްގޮތަށް އޮންނާނެ އޮތްތަނެއްގަ އެ އޮތްތަން ނަގާގެން ހަމަ ބަލާލެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ލިޔުންތެރިންނަށް ދަންނަވާ ވާހަކައަކީ ހަމައެކަނި ލެޕްޓޮޕަށް އިތުބާރު ނުކުރައްވާށޭ. އަތުލިޔުމަށްވެސް ފަރުވާތެރިވެ ވަޑައިގަންނަވާށޭ. އޭރުން އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަމަށްވެސް، އަޅުގަނޑުމެންގެ އެހެން ކަންތައްތަކަށްވެސް، އަދި މާދަމާ ރައްކާކުރެވޭ ތަރިކާގެ ތެރޭގަވެސް އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަން ބެހެއްޓޭނެ، މައުލޫމާތު އެއްކުރެވޭނެ. އެއީ ފަހުން ބަލާލަން ހަމަ ވަރަށް ރަނގަޅު ކަމަކަށް ވާނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ހަމަ ތި އަޅުގަނޑު ތިހާ ބުރަކޮށް އުޅުމަށް އަޅުގަނޑުމެންނާއެކު ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅު. އަޅުގަނޑު ވަރަށް ބޮޑު ފަހުރުވެރިކަމަކީ އިނގޭތޯ ގަބޫލު މި ކުރަނީ. އެހެންވީމަ އަދި ހަމަ ހެޔޮހިތުން އަޅުގަނޑުގެ ނަމުގަ އަދި އަޅުގަނޑުމެންގެ މި ޕީއެސްއެމް މެނޭޖްމަންޓްގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. އަޅުގަނޑު މި ފުރުސަތު ދެއްވިކަން ކުޑަތޯ. ތިބޭފުޅުންނާއެކީ ވަގުތު ހޭދަކޮށްލަން ހެނދުނު ހެނދުނާ ހަމަ. އިނގޭތޯ ވަރަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.